ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านอู้จ๋าภาษาธรรมกำเมือง ประจ๋ำวันนี้ วันปุธตี้ 31 เดือนพฤษภาคม พุทธศักราช 2566 เวลา 2 ทุ่มเป๋นต้นไป 20 นาฬิกา จ๋นเถิงเวลา 4 ทุ่ม มาปะกั๋นวันนี้เป๋นวันปุธสุดสัปดาห์ สุดท้ายของเดือนพฤษภาคม แล้วก็เป๋นสัปดาห์สุดท้าย เป๋นวันปุธสุดท้ายของเดือนพฤษภาคม เดือนพฤษภาคมนี่มีอยู่ 31 วัน วันพูกก็จะได้เปลี่ยนปฏิทินทำใหม่ หลายท่านตี้มีปฏิทินตี้จะต้องได้เปลี่ยนได้ฉีก ได้แกะออกเป๋นเดือนก็เปลี่ยนเหียเมื่อคืนนี้ วันพูกจะลืมเนาะ วันนี้หมดละ เดือนพฤษภาคมหมดวันนี้ หลังจากตี้ฟังรายก๋านแล้ว ญาติโยมก็นอนหลับ ตื่นวันพูกก็เป๋นเจ๊าวันใหม่ วันพูกก็จะเป๋นวันตี้ 1 มิถุนายน 5 เดือนผ่านไปแล้ว ญาติโยมเน่อ 5 เดือนละ ปี๋ 2566 นี่ รายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาปะญาติโยมเป๋นประจ๋ำทุกวันปุธต้นเดือน แล้วก็วันปุธสุดท้ายของเดือน วันปุธตี้สองของเดือนก็เป๋นต้านเจ้าคุณสุวรรณเมธี วันปุธตี้สามของเดือนก็เป๋นอาจ๋ารย์ณัฐพรหมเสน ลึกสิงห์แก้ว อันนั้นเปิ้นเป๋นหนาน เปิ้นเป๋นฆราวาส จัดรายก๋านวันปุธตี้สามของเดือน ปุธตี้สี่ของเดือนก็มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน เจริญปอนต้อนฮับทุกท่านตี้ติดต๋ามฮับฟังอยู่ ณ เวลานี้ บ่ว่าจะฟังจากสถานีวิทยุก็ดี ฟังตางอินเทอร์เน็ตออนไลน์ ติดต๋ามตางระบบเฟซบุ๊กก็อนุโมทนา วิทยุก็หลายคลื่นหลายตี้ ขออนุโมทนากับเจ้าของสถานี ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ญาติโยมตี้ติดต๋ามตางระบบเฟซบุ๊กก็หลายผู้หลายท่าน ก็บ่ได้ตักได้อู้เนาะ ต้องขออภัย ก็ถือว่าติดต๋ามฮับฟังกั๋นนักหลายปอสมควร ก่อนตี้จะนำเสนอสาระธรรมะนั้น ก็ขอเจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่านได้ไหว้พระ เปื้อความเป๋นสิริมังคละเป๋นมงคล กับต๋นกับตั๋ว กับครอบครัว แล้วก็ฮับปอนกั๋นเหียก่อน แล้วก็มาฟังธรรมะกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงกุณป้อกุณแม่ของเฮาเน่อ กราบนึกเถิงกุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ นั่งฟังก็ได้ ต่อไปนี้ก็แผ่เมตต๋าหื้อตนเอง แผ่เมตต๋าหื้อกับสรรพสัตว์ตังหลาย อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความตุ๊กข์ อเวโร โหมิ ปราศจากเวร อัปปัชโช โหมิ อัพยาปัชโช โหมิ ปราศจากอุปสรรคอันตรายทั้งหลายทั้งปวง อนีโฆ โหมิ ปราศจากความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ สุขีอัตตานัง ปริหารามิ มีความสุขก๋ายสุขใจ๋ ฮักษาตนหื้อป๊นจากตุ๊กข์ภัยทั้งสิ้นเถิด ต่อไปก็แผ่เมตต๋าหื้อสรรพสัตว์ตังหลาย สัพเพสัตตา สัตว์ตังหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุข เป๋นสุขเถิด อย่าได้มีเวรต่อกั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุข เป๋นสุขเถิด อย่าได้พยาบาทเบียดเบียนกั๋นเลย อนีฆา โหนตุ จงเป๋นสุข เป๋นสุขเถิด อย่าได้มีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขก๋ายสุขใจ๋ ฮักษาต๋นหื้อป๊นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ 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 เอ้า ต่อไปก็มาฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ เบาอกเบาใจ๋ โล่งอกโล่งใจ๋ดีแล้วเนาะ 2 ทุ่มกับ 20 นาที เจริญปอนต้อนฮับ ญาติโยมตี้ก่ำลังไหลมาจับ ก่ำลังไหลมาจับ ไหลมาฟังสถานีวิทยุแห่งนี้ บางท่านก็อาจจะคุ้นหู บางท่านก็บ่คุ้นหู ก็บ่เป๋นหยังญาติโยม ฟังกั๋นไป ถ้าจะนับเรื่องเวลาก็ อาตมาภาพก็เดือนไหนได้มาปะญาติโยมเหียเตื้อ เดือนไหนครั้งนึ่ง ในเวลาเมื่อคืนนะ โดยเฉพาะวันปุ๊ดนี่ เดือนไหนก็มาปะญาติโยมเหียวัน เดือนละ 1 วันนะโด บางท่านก็อาจจะบ่คุ้นหู วันอื่นๆ ก็มีครูบาอาจ๋ารย์เปิ้นมาจัดรายก๋านหื้อญาติโยมได้ฟังอยู่ แต่ยอมฮับว่าช่วงเดือนพฤษภาคมนี่ โอ้ เวลาบ่ปอมีนักบ่มีหลาย ลากยาวไปจ๋นเถิงก๋างเดือนมิถุนาปู้นเน่อ ก๋านจัดรายก๋านนั้นก็อาจจะบ่ได้จัดสม่ำเสมอ บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อตอน บ่ว่าเมื่อค่ำ ญาติโยมหลายท่านก็พิมพ์ข้อความมาสอบถามพ่อง โทรศัพท์มาถามพ่องนี่นะ โทรศัพท์มาสอบถามพ่องก็หื้อเข้าใจ๋เน่อ หื้อเฮาเข้าใจ๋แล้วก็หื้อมีกำตอบว่า เปิ้นถ้าจะมีก๋านมีงาน เปิ้นถ้าจะติดธุระอีกก็แล้วหั้นน่ะ นะ บางคนก็บ่แล้วใจ๋ ใค่โทรอยู่ โทรอยู่หั้น โทรไปถามครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ โทรถามรูปอื่นเปิ้นก็บ่ฮู้ เพราะว่าอยู่กั๋นคนละวัด ต๋นนั้นอยู่แถมวัด ต๋นนี้อยู่แถมวัด เฮาสงสัยว่าต๋นนั้นเปิ้นบ่จัดรายก๋าน แล้วเฮาก็ไปโทรหาแหมต๋นนี่ โอ้ เปิ้นบ่ฮู้จาใด เปิ้นอยู่กั๋นคนละวัด บางทีบ่ได้ยิน 2-3 วันก็โทรหา ญาติโยมเนาะ ก็แสดงว่าเปิ้นรอติดต๋ามฮับฟังกั๋น มาแล้วเน่อ มาแล้ว มาแล้ว มาปะญาติโยมต้านตังหลาย เวลาฟังก็หื้อฟังแต๊ๆ นะ จะไปฟังเอาก้าเบื้องต้น เนี่ย หรือว่าฟังแล้วไปเหงาหลับละกั๋น หื้อฟังก็ตั้งใจ๋ฟัง หรือบ่อั้นถ้าใค่หลับก็นอนไป นอนไปก็ใค่หลับก็หลับ ก็บ่ว่ากั๋นนะ ญาติโยม ต้านผู้ฟังญาติโยม ก๋านตี้เฮาจะมีความสุขท่ามก๋างสถานก๋ารณ์ตี้ขัดแย้งนี่ มันบ่ใจ้เรื่องง่ายนะ โดยเฉพาะเมื่อเหตุก๋ารณ์นั้นลงเอยด้วยความแตกหัก จ๋นมีก๋านทำร้ายกั๋น จ๋นมีก๋านสร้างความพินาศหื้อกั๋นและกั๋น ในสถานก๋ารณ์อย่างนี้ ย่อมบ่ใจ้เรื่องง่ายตี้เฮาจะฮักษาใจ๋ของเฮาหื้อเป๋นสุขได้ แต่อันนี้เป๋นก๋านบ้านนะ ก๋านบ้านสำหรับเฮานะ เฮานี่หมายเถิงตั๋วญาติโยมเขาตวย ตั๋วอาตมาตวย นะ เป๋นก๋านบ้านตี้ท้าทายต่อสติปัญญาของเฮา พระพุทธศาสนาสอนว่า บ่ว่าอะหยังจะเกิดขึ้นกับเฮา จะดีก็ว่าจะฮ้ายจะใดก็ต๋าม เฮาต้องหาประโยชน์จากสิ่งนั้นหื้อได้ แม้ว่ามันจะก๋ายเป๋นอดีตไปแล้ว แล้วก็ก๋านไปนึกเถิงมัน ก็อาจจะทำหื้อมันเจ็บปวดก็ต๋าม แต่สิ่งตี้ควรทำ มันบ่ใจ้ก๋านละเลย หรือว่าก๋านหลงลืมมันไป คนเฮานั้นนี่ญาติโยม สามารถตี้จะจดจ๋ำ ต๋าม แต่สิ่งตี้ควรทำ มันบ่ใจ้ก๋านละเลย หรือว่าก๋านหลงลืมมันไป คนเฮานั้นนี่ญาติโยม สามารถตี้จะจดจ๋ำ หมายความว่าศรัทธาญาติโยมเฮานี่ก็สามารถจะผ่อ จะพิจารณา ผ่อเหตุก๋ารณ์ พิจารณาไปก็ผ่อทะลุ จ๋นกระทั่งสามารถเก็บเกี่ยวเอาบทเรียน นะ ตี้จะเป๋นประโยชน์ต่อชีวิตต่อสังคม ความทรงจ๋ำตี้เจ็บปวด หรือว่าความทรงจ๋ำตี้มันบ่ดี ความทรงจ๋ำตี้ฮ้อนฮ้าย นะ มันมีปิ๊ดมีภัย ก็ว่าเป๋นหนามแหลมตี้มันมาตั้งมาแตงใจ๋ แต่เฮาต้องฉลาดในก๋านถอนปิ๊ด หรือว่าดึงเอาหนาม ถอนเอาหนามนั้นออกไปจากความทรงจ๋ำของเฮา นะ ถ้าเฮาถอนปิ๊ดหรือว่าหนามนั้นได้ ความทรงจ๋ำนั้นก็จะบ่มาทำร้ายเฮาแถมต่อไป ตรงกั๋นข้ามญาติโยม เมื่อเฮากึ๊ดเถิงมัน เมื่อเฮาพิจารณาใคร่ครวญเถิงมัน เฮาจะได้ฮับบทเฮียนตี้เป๋นประโยชน์ ต้านผู้ฟังญาติโยม มนุษย์เฮาบ่มีความสามารถปอตี้จะก๋ำหนดหรือว่าควบคุมหื้อสิ่งดีๆ เกิดขึ้นกับเฮาได้ตลอดเวลา แต่เฮามีอิสรภาพปอตี้จะเลือกได้ว่า จะยอมหื้อประสบก๋ารณ์ตี้บ่ดีนั้นมาทำร้ายจิตใจ๋เฮาได้นักน้อยเต้าใด เฮาสามารถเลือกได้ว่าจะมีปฏิกิริยา ก็ว่าฮู้สึกกับมันอย่างใด บ่เต้าแต่นั้น เฮายังมีอิสรภาพตี้จะหื้อความหมายใหม่กับเหตุก๋ารณ์หมู่นั้น อู้ง่ายๆ คือว่าเฮาสามารถเปลี่ยนฮ้ายก๋ายเป๋นดีได้ ถึงแม้ว่าเฮาจะเปลี่ยนอดีตบ่ได้ แต่เฮาสามารถเปลี่ยนความหมายของมัน เก็บเกี่ยวเอาบทเรียนจากมันได้ ความสูญเสีย ความพลัดพราก บางทีอาจจะผ่อว่าเป๋นเคราะห์ฮ้ายก็ได้ ถ้าเฮาผ่อว่าเป๋นโจคดีก็คือว่าทำหื้อฝึกใจ๋เฮา หื้อเฮาเป๋นคนตี้เข้มแข็ง สอนใจ๋เฮาหื้อเป๋นคนตี้ฮู้จักพิจารณา นะ มันจะเป๋นเคราะห์หรือว่าเป๋นโจค ก็อยู่ตี้เฮาเลือก นะ อยู่ตี้มุมมอง อยู่ตี้ก๋านผ่อ ญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย มากึ๊ดเถิงเนี่ย ญาติโยมบางที ช่วงตี้ญาติโยมเขาก่ำลังสับสนอลหม่าน ญาติโยมเขาก่ำลังติดต๋ามข่าวก๋านบ้านก๋านเมือง บ่ว่าจะเรื่องความขัดแย้งอะหยังตี้ผ่านมาก็ต๋าม มันเป๋นบทเรียน นะ เป๋นบทเรียนกับเฮาอย่างน้อยอยู่สี่อย่าง ถ้าเฮาเข้าใจ๋ เฮาก็สามารถตี้จะซึมซับเอาสิ่งเหล่านั้นมาเป๋นบทเรียน มาเป๋นต้นทุนในก๋านสร้างความสุขหื้อเกิดขึ้นกับเฮาได้ หรือบ่อั้นอย่างน้อยก็ป้องกั๋นบ่หื้อมันเกิดความ ตุ๊กข์อย่างเดียวกั๋นขึ้นมาแถมในอนาคต บทเรียนอะหยังพ่อง ตี้เฮาสามารถจะเก็บเกี่ยวจากเรื่องราว จากเหตุก๋ารณ์ตี้ผ่านมา ก็ปอจะพิจารณา ฝากข้อคิด พิจารณาอยู่สี่อย่าง นึ่ง คนเฮาเมื่อหลงติดในตัณหามานะทิฏฐิ เต๋มไปด้วยความเกียดความโขด บางทีคนเฮาถ้ามีความเกียดความโขด ถ้ามีมานะทิฏฐินักๆ นี่ก็สามารถทำอะหยังได้ทั้งนั้นน่ะ รวมเถิงก๋านทำร้ายกั๋นเนาะ ญาติโยม ตัณหาคือความยึดติดในผลประโยชน์ ทิฏฐิคือความยึดติดในความหัน มานะก็ถือว่าตั๋วเองสูงกว่า ตั๋วเองถูกต้องกว่า ดีกว่า ประเสริฐกว่า เนี่ย ข้อตี้สอง ถ้าเฮาใจ๊ความรุนแรงเปื้อแก้ไขความขัดแย้ง ก็บ่เกิดผลดีกับใผ เพราะทุกฝ่ายนี่จะก๋ายเป๋นผู้พ่ายแพ้ บ่มีใผชนะ ข้อตี้สาม เมื่อทุกฝ่ายต้องก๋านเอาชนะบ่ยอมถอย มันก็ก่อเกิดความพินาศหื้อแก่กั๋นนะ รวมไปจ๋นเถิงส่วนรวม รวมไปจ๋นเถิงสังคมนะ ข้อตี้สี่ สังคมใดตี้มีความบ่เป๋นธรรมเนี่ย มันก็จะเกิดความแตกแยก แล้วก็หนีความรุนแรงไปบ่ป๊น ญาติโยมตังหลายทุกท่านทุกคน ถ้าหากว่าเหตุก๋ารณ์ตี้ผ่านมาจะมีประโยชน์กับคนเฮา มันก็ตัดตี้จี๊หื้อเฮาได้หันบทเรียนตึงสี่อย่างตี้ว่าเนี่ย ความจริงบทเรียนนี่อาจจะมีนักกว่านี้ เฮาจะต้องจ๋ำบทเรียนหมู่นี้เปื้อนำปาชีวิต นำปาสังคม หื้อหลุดป๊นจากขวากหนาม หื้อป๊นจากกับดัก ถ้าเฮาทำอย่างนี้ได้ ก็จะนำปาหื้อคนเฮานั้นมีความสุข เป๋นความสุขตี้เกิดจากปัญญา เป๋นสุขตี้พร้อมจะเผชิญหน้ากับความจริง บ่ใจ้ไปหนีความจริง บ่ใจ้เอาแต่เรียกร้องหาความสุข เรียกร้องหาความสามัคคี แต่ตั๋วเองบ่ได้ลงมือทำ หรือว่าไปขอร้องหื้อนะ คนอื่นนั้นมีความสามัคคี หื้อคนอื่นนั้นมายินดีตวย อยู่ดีมีสุขตวย แต่ถ้าเฮาบ่ได้ลงมือทำ มันก็ยาก ตี้อู้มานี่นี่ญาติโยม คือหนตางแห่งความสุขด้วยปัญญา แต่เป๋นความสุขในระดับสังคมนะ ญาติโยม หรือว่าในระดับประเทศชาติ แต่ความจริงเฉพาะหน้าในต๋อนนี้คือว่าคนเฮาตังหลายเนี่ยมีความตุ๊กข์กั๋น ญาติโยม ช่วงนี้เฮาก็ยังได้ยินคนตังหลายเรียกร้องฮ้องหาความสุขปิ๊กคืนมา เนี่ย บางทีก็มีก๋านฮ้องเพลงขอความสุขปิ๊กคืนมา เนี่ย อันนี้เป๋นเรื่องตี้ดีอยู่ แต่ว่าเต้าอี้บ่ปอ เถิงแม้ความสุขปิ๊กคืนมา แต่ถ้าใจ๋เฮาบ่เปิดฮับความสุข เฮาก็คงจะมีความตุ๊กข์อยู่หั้น บ่มีวันตี้จะมีความสุขได้ ต๋อนนี้ความสุขอาจจะคืนปิ๊กมาแล้วก็ได้ แต่เฮาต้องถามตั๋วเก่า ถามตั๋วเก่าว่าใจ๋ของเฮานั้นน่ะ เปิดฮับความสุขแล้วกา คนเป๋นจ๋ำนวนนัก ใจ๋ยังเปิดฮับความสุข ความสุขมาแล้ว แต่ว่าใจ๋ยังบ่ยอมเปิด ญาติโยม เหมือนกับเปื้อนตี้มาอยู่หน้าบ้าน แต่เฮาบ่ยอมเปิดประตู๋ฮับ เนี่ย เฮาจะมีความสุขได้ ใจ๋ของเฮานี่จะต้องเปิดฮับความสุขเหียก่อน แต่ตี้ใจ๋ปิด ก็เพราะว่ามันมีอะหยังบางอย่างมาขวางกั้น มีอะหยังพ่องตี้มาขวางกั้นบ่หื้อใจ๋เฮาเปิดฮับความสุข ด่านแรก ประก๋านแรกนั้นคือความโกรธ ความเกลียด ความเกียด ความโขดนั่นน่ะ ญาติโยม ความเกียด ความโขดตี้ฝังแน่นในใจ๋ มันเป๋นตั๋วขวางกั้นใจ๋ บ่หื้อเปิดฮับความสุข ถ้าเฮาบ่สามารถจัดก๋านกับความเกียด ความโขดในใจ๋ได้นี่มันยาก ยากตี้จะมีความสุข ญาติโยม จะมีแต่ความฮ้อนอกฮ้อนใจ๋ กัดกุ้มรุมเร้าอยู่ในใจ๋ เผาลน เนี่ย เฮาจะทำหื้อความเกียดความโขดนั้นคลายไปได้อย่างใด หายไปได้อย่างใด ก็มีหลายวิธีเนาะ มีหลายวิธี แต่วิธีนึ่งตี้ใค่เอามาอู้นี่ ญาติโยม เพราะว่ามันก็เข้ากับหัวข้อตี้อู้วันนี้นะ คือว่าก๋านหันความเป๋นมนุษย์ของกั๋นและกั๋น เนี่ย ตะเยียะ เฮาหันว่า เปิ้นก็เป๋นคน เฮาก็เป๋นคน เยียะ นะ เฮาจะมาเกียดมาโขด ก็เพราะว่าเฮาหันคนอื่นเป๋นศัตรู๋ เมื่อเฮาหันใผเป๋นศัตรู๋ เฮาก็จะบ่หันความเป๋นคน จะบ่หันความเป๋นมนุษย์ของเขา เฮาจะหันเขาเป๋นภูตผีปีศาจ เฮาจะหันเขาเป๋นยักษ์เป๋นมาร หรือบ่อั้นเฮาอาจจะหันเขาต่ำกว่าความเป๋นมนุษย์ เป๋นเดรัจฉาน ด่าเขาเป๋นหมา ด่าเขาเป๋นควาย เยียะ โง่เหมือนควาย เนี่ย ด่ากั๋นไปอย่างอี้ บางทีก็หันเป๋นผี เป๋นเปรต เป๋นยักษ์ เป๋นมาร เนี่ย คนเฮาจะบ่สามารถทำร้ายกั๋นได้ ถ้าเฮาหันกั๋นเป๋นคน เนี่ย หันกั๋นและกั๋นเป๋นมนุษย์ เฮาจะเกียดจะโขดกั๋น บางทีมันก็โขดกั๋นไป มันก็หันความเป๋นมนุษย์ของกั๋นแล้วเหรอ เนาะ ญาติโยม มันก็ทำอย่างอื่นไปบ่ได้อะ เถิงวันนี้เฮาไปติดป้ายประทับต๋าตี้มันบ่ดี ตี้มันฮ้ายหื้อกั๋น เฮาบ่สามารถผ่อกั๋นเป๋นคน เฮาบ่สามารถผ่อกั๋นเป๋นมนุษย์นี่ ผ่อหันความเป๋นมนุษย์กั๋นบ่ได้ หันกั๋นเป๋นยักษ์เป๋นมาร หันกั๋นเป๋นสัตว์เดรัจฉานเนี่ย อันเนี้ยญาติโยม มันเป๋นประก๋านแรกเนาะ ถ้าเฮาหันความเป๋นมนุษย์ของกั๋นและกั๋นแล้วเนี่ย เฮาจะมาเกียดมาโขดกั๋นมันก็ยากนะ แล้วเฮาจะบ่หันเขาว่าเป๋นศัตรู๋ของเฮานะ แต่เฮาจะหันว่าศัตรู๋ตี้แต๊จริงนั่นน่ะ มันบ่ใจ้ว่าอยู่นอกตั๋ว ศัตรู๋ตี้แต๊จริงนั่นคือความเกียด ความโขด ความอาฆาตพยาบาท มนุษย์นี่บ่ใจ้ศัตรู๋ของเฮานะ ความเกียด ความโขด ความโลภ ความอาฆาตพยาบาทต่างหากตี้เป๋นศัตรู๋นะ ถ้าเฮาหันมนุษย์เป๋นศัตรู๋ เฮาก็จะใจ๊ความรุนแรง ใจ๊ทุกวิถีทางตี้จะทำลายเขา ก๋ำจัดเขา แต่ถ้าเฮาหันความเกียด ความโขด ความอาฆาตพยาบาทเป๋นศัตรู๋ เฮาจะหันมาใจ๊ความฮัก เฮาจะหันมาใจ๊ความเมตต๋า เฮาจะหันมาใจ๊ความดี ก๋านมีขันติธรรมนี่ก็เป๋นสิ่งสำคัญญาติโยม ขันติธรรมนี่จะทำหื้อเฮาสามารถอดทนต่อความหันตี้แตกต่างกั๋นได้ เนี่ย เฮาจะเกียดจะโขด เพราะว่าเฮาบ่ได้ฮับความหันตี้แตกต่างจากเฮา เนี่ย ใผก็ต๋ามตี้หันต่างจากเฮา เฮาก็จะผลักไสไล่ส่ง ยู้หื้อออกไก๋ ญาติโยมตังหลาย ถึงแม้ว่าคนนั้นจะเป๋นคนตี้เฮาฮัก เป๋นปี้เป๋นน้อง เป๋นสามีภรรยา เพียงแต่บางทีคนนั้นหันต่างจากเฮา เฮาก็ผลักไสไล่ส่งเขาออกไป บางทีก็มองเขาเป๋นศัตรู๋นะ บางทีคนนั้นบ่หันดีเหมือนเฮาอะ มีความหันบ่ถูกต้องบ่ตรงกับเฮา เฮาก็ไปเหมารวมว่าคนนั้นเป๋นศัตรู๋ไปเหียอะ ท่านผู้ฟัง อย่างใดก็ต๋าม ขันติธรรมจะเกิดขึ้นได้ก็ต้องมีปัญญา ปัญญาคือก๋านหันความจริงว่ามนุษย์เฮานี่มันแตกต่างกั๋นเน่อ นิ้วมือเฮายังบ่เต้ากั๋น แต่ละนิ้วละนิ้วก็เอาไปใจ๊ประโยชน์คนละอย่าง นิ้วโค้ นิ้วจี้ นิ้วก๋าง นิ้วนาง นิ้วก้อย มันบ่เต้ากั๋น คนเฮาก็มันแตกต่างกั๋น แต่ถ้าว่าเฮา ญาติโยม แม้เฮา ตั๋วเฮาตึงวันนี้เฮาก็ยังกึ๊ดบ่เหมือนกั๋นนะ ก้าตั๋วเก่าเฮา แต่ว่าเฮากึ๊ดไปอย่าง วันนี้กึ๊ดไปอย่าง แม้กระทั่งวันเดียวกั๋น คนละเวลาเฮายังกึ๊ดบ่เหมือนกั๋นเนาะ ตื่นเจ๊ามากึ๊ดแถมอย่าง ขวายมากึ๊ดแถมอย่าง บ่ายมากึ๊ดแถมอย่าง ค่ำมากึ๊ดแถมอย่าง เยียะ มันบ่เหมือนกั๋นโล ก้าตั๋วเฮานี่นะ ไปนับอะหยังกับคนอื่น ญาติโยม แม้แต่ตั๋วเฮาเอง เฮาก็ยังเถียงตั๋วเก่านี่นะ เหมือนกับว่ามีคนสองคนอยู่ในตั๋วเดียวนี่ เวลาจะทำอะหยังก็ต๋ามนะ แม้แต่เวลาจะไปกิ๋นไปแอ่วเนี่ย ฉะนั้นความแตกต่างก็เลยเป๋นเรื่องธรรมดา ถ้าเฮาใจ๊สติ ถ้าเฮามีขันติธรรม ถ้าเฮานำปัญญา เฮาก็จะหันความจริงข้อนี้เนาะ เฮาก็จะมีความอดทนต่อความหันตี้แตกต่างกั๋น เฮาก็จะเป๋นคนตี้ใจ๋กว้างนะ ตั๋วสติปัญญานี่จ้วยหื้อเฮาหันแหมว่า มันบ่มีอะหยังเตี้ยงแต๊แน่นอนน่ะ มันตึงแต๊น่ะ ญาติโยม คนตี้จังกั๋นตะวา ก็มาฮักกั๋นวันนี้ คนจังกั๋นวันนี้ วันหน้าก็ฮักกั๋นเนี่ย ญาติโยม บางทีคนตี้เกยพยายามเข่นฆ่ากั๋น บางที โอ้ ประหัตประหารกั๋น เอาง่ายๆ อย่างญาติโยมเขาผ่านเหตุก๋ารณ์ตี้ผ่านมาได้สักเกิ่งเดือนนี่ เลือกตั้งนี่เนาะ หันเป๋นสองฝ่าย คนตี้กาบาทเลือกตั้งนี่ โอ้ เอาเป๋นเอาต๋าย เผื่อเขาไปอยู่ตังบนปู้น โอ้ เขาเหมือนอย่างเฮาลอ เนี่ย ญาติโยม ในตี้สุดนี่เฮาก็ต้องพิจารณาละ ถ้าเฮามีปัญญาสามารถหันความเป๋นจริงอย่างอี้ เฮาผ่อหื้อกว้าง เฮาก็พิจารณาตระหนักว่า คนตี้เกียดตี้โขดกั๋นวันนี้ วันพูกนี้ก็อาจจะเป๋นเปื้อนกั๋นได้ แล้วเฮาจะมาทำร้ายกั๋นเนี่ยหยังนะ ตั๋วสติปัญญานี่จะทำหื้อเฮาผ่อไก๋ แล้วก็ทำหื้อใจ๋เฮากว้างเนาะ ทำหื้อเฮาเกียดโขดกั๋นบ่ลงอะ รวมเถิงเฮาสามารถตี้จะคลายความเกียดความโขดไป บ่ใจ้ไปกดข่มมันเอาไว้ แต่เฮาสละมันได้ สลัดมันได้ ฮู้เต้าตันว่า เออ มันเป๋นธรรมดา มันมาแล้วก็มาย มันมายคลาย คลายหายไป ญาติโยมตังหลาย นอกจากความเกียดความโขดแล้ว ยังมีอารมณ์อย่างอื่นตี้มันขวางกั้นใจ๋เฮาแถมลูก มันบ่หื้อเฮาได้ฮับความสุขดะ มันกั้นใจ๋ มาสกัดกั้น มาขวางกั้น บ่หื้อเปิดฮับความสุข อย่างความเจ็บ ความแค้น ความโศก ความเศร้าเนี่ย อันนี้ก็สืบเนื่องมาจากก๋านตี้เฮาสูญเสียสิ่งตี้ฮัก สูญเสียคนฮัก มันก็มีจ๋ำนวนนักนะ เวลานี้ญาติโยมเนี่ย เมื่ออั้นเมื่อก่อนนี่ ปี๋ 3-4 ปี๋ก่อนนี่ มีเหลืองมีแดงนี่เนาะ เดี๋ยวนี้มีส้มมีแดง มีเหลือง ญาติโยมก็ล้วนแต่ว่า ทุกคนก็เกยสูญเสียมา เกยพ่ายแพ้ เป๋นผู้ตี้ต้องเจ็บปวด เศร้าโศก สิ่งนึ่งตี้จะจ้วยเฮาคลายความเศร้าโศกได้เนี่ย คืออะหยังญาติโยมว่า คือก๋านได้หันความตุ๊กข์ของคนอื่นนะ เมื่อเฮาฮู้ว่าคนอื่นตี้ตุ๊กข์เหมือนเฮา หรือว่าตุ๊กข์ยิ่งกว่าเฮา เฮาก็จะทำใจ๋ยอมฮับความสูญเสีย ยอมฮับความเจ็บปวดได้ง่ายขึ้น อาจจะยอมฮับบ่ได้ตึงหมดอะ แต่มันจ้วยได้นะญาติโยม มันจ้วยได้ เมื่อเฮาเปิดใจ๋ฮับความตุ๊กข์ของคนอื่นนะ รวมจ๋นเถิงความตุ๊กข์ของคนตี้อยู่ตรงข้าม อยู่คนละฝ่ายกับเฮานะ มันจะจ้วยหื้อ ทำหื้อเฮาเนี่ย เปลี่ยนมุมมองเกี่ยวกับตั๋วของเขาได้ เพราะเฮาฮู้สึกว่า ญาติโยมตังหลาย เฮาจะได้ฮู้สึก เวลาฮู้สึกว่าเฮาเป๋นผู้ถูกกระทำนะ แถมฝ่ายนึ่งเป๋นผู้กระทำกับเฮานะ เฮาจะมีความเกลียดความแค้น แต่ถ้าเฮาเปิดใจ๋ฮับฮู้ความตุ๊กข์ของแถมฝ่ายนึ่ง ฝ่ายตี้อยู่ตรงกันข้ามเฮาเนี่ย เฮาจะปบว่าตั๋วเขาก็เป๋นผู้ตี้สูญเสียเหมือนกั๋นนะ เฮาบ่ได้เป๋นผู้ตี้ถูกกระทำฝ่ายเดียวเต้าอั้นนะ เขาเองก็ถูกกระทำเหมือนกั๋น เฮาต่างก็สร้างความตุ๊กข์หื้อกั๋นและกั๋น แล้วเฮาก็เป๋นผู้ตี้ได้ฮับผลพวงแห่งความตุ๊กข์เสมอเต้ากั๋นนะ ก็จะเยียะหื้อเฮาเนี่ย หันคนอื่นเป๋นเปื้อนตุ๊กข์ บ่ใจ้ศัตรู๋เนี่ย มันจะจ้วยทำหื้อเฮาคลายความโศก คลายความคับแค้นนั้นไปได้ มาเถิงต๋อนนี้ญาติโยม บ่กองเฮาหันว่ากู้คนนี่เป๋นเปื้อนตุ๊กข์แล้วนะ ก๋านตี้เฮาจะหันหน้าเข้าหากั๋น ปรับตุ๊กข์กั๋นนี่ มันจะเถิงจะฮู้เรื่อง คนเฮาถ้าหันหลังเข้าหากั๋น มันอู้บ่ฮู้เรื่อง ญาติโยมลองบิ่นหลังต๋ำกั๋นลอ คนนึ่งอู้ไปตางซ้าย คนนึ่งอู้ไปตางขวา อู้กั๋นบ่ฮู้เรื่อง แต่ถ้าว่าหันหน้าเข้าหากั๋น ปรับตุ๊กข์กั๋น อู้กั๋น เนี่ย ญาติโยม แม้ก๋านหื้ออภัยกั๋น มันก็เกิดขึ้นได้ บ่ว่าใผก็ต๋ามตี้ประสบกับความตุ๊กข์เวลานี้ ใค่หื้อตระหนักว่า บ่มีใผจะทำหื้อเฮาตุ๊กข์ใจ๋ นอกจากตั๋วเฮาเองนะ คนอื่นนั้นทำได้อย่างนักก็เพียงแค่ทำลายทรัพย์สินของเฮา หรือว่าทำลายร่างก๋ายของเฮา แต่บ่สามารถทำลายจิตใจ๋ของเฮาได้ คนเดียวเต้าอั้นตี้ทำลายจิตใจ๋เฮา คือตั๋วเฮาเอง ญาติโยม เฮาทำลายจิตใจ๋ตั๋วเองด้วยก๋านเก็บสะสมความอาฆาตพยาบาท เฮาทำลายตั๋วเอง สะสมความโขดไว้นะ สะสมความแค้นไว้นะ รวมไปจ๋นเถิงความติดขัดติดข้องอะไรในอดีตนะ เมื่อมีใผญาติโยมบางคน เป้าว่าตั๋วเองเป๋นโรคฮ้ายนะ เป๋นโรคตี้มันฮักษายาก เอาง่ายๆ คือว่า ปบว่าตั๋วเก่าเป๋นโรคมะเร็งอี้เนาะ ก้อนมะเร็งนี่ทำได้อย่างนักก็บั่นทอนร่างก๋ายของเฮา แต่บ่สามารถบั่นทอนจิตใจ๋ได้นะ มีแต่เจ้าตั๋วเต้าอั้นน่ะ ตี้จะทำลายจิตใจ๋ตั๋วเอง เฮาทำลายจิตใจ๋ด้วยก๋าน ยึดติดในสิ่งตี้มันผ่านไปแล้ว บ่ยอมปล่อยวางความเกียด ความโขด ความแค้น ความโศก เนี่ย หลวงพ่อชา สุภัทโท วัดหนองป่าพง หลวงพ่อชาเปิ้นได้อู้ไว้ เขียนไว้ในหนังสือตวย มีก๋านบรรยายธรรมตี้ลูกศิษย์ลูกหาเปิ้นบันทึกไว้ตวย หลวงพ่อชานี่ เปิ้นอู้ไว้น่าฟังเหมือนกั๋น เปิ้นอู้ไว้ว่า ตุ๊กข์มีเพราะยึด ตุ๊กข์ยืดเพราะอยาก ตุ๊กข์มากเพราะพลอย ตุ๊กข์น้อยเพราะหยุด ตุ๊กข์หลุดเพราะปล่อย นะ ชัดเจนเหมือนกั๋นเนาะ ตุ๊กข์มีเพราะยึด ตุ๊กข์ยืดเพราะอยาก ตุ๊กข์มากเพราะพลอย ตุ๊กข์น้อยเพราะหยุด ตุ๊กข์หลุดเพราะปล่อย นี่ ใผก็ต๋ามตี้มีความตุ๊กข์อยู่เวลานี้ อาตมาอยากจะหื้อต้านตังหลายญาติโยม ตระหนักว่าบ่มีใผทำหื้อเฮาตุ๊กข์ใจ๋ได้นอกจากตั๋วเฮาเอง คนอื่นนั้นเขาทำได้อย่างมากก็แค่ทำลายทรัพย์สิน เยียะหื้อเฮาเจ็บป่วย แต่จิตใจ๋นั้นบ่มีใผทำลายได้นอกจากตั๋วเฮาเอง นะ ถ้าเข้าใจ๋อย่างนี้ เฮาจะตระหนักว่าอิสรภาพตี้หลุดออกจากความตุ๊กข์นั้น มีอยู่ในใจ๋ของเฮานี้ แต่จะทำอย่างนี้ได้นี่ เฮาจะต้องหันความจริง เฮาจะต้องเข้าใจ๋ความจริง คือมีปัญญาน่ะ มีสติน่ะ ญาติโยม อู้เถิงความเกียด ความโขด ความโศกแล้วนี่ แถมตั๋วนึ่ง ตี้เป๋นดอยม่อนใหญ่ ตี้เป๋นภูเขาสูงขวางกั้น บ่หื้อใจ๋ของเฮาเปิดฮับความสุข ตี้มันมาอยู่ส่องหน้าเฮานี่ ตั๋วตี้เป๋นดอยม่อนใหญ่แหมอันนึ่งคือ ความหดหู่ นะ ความฮู้สึกหดหู่เศร้าหมอง ความรันทด ความหดหู่เนี่ย มันปิดใจ๋เลยนะ ญาติโยม มันมาเกิ้งอะ มันบ่ยอมเปิดหื้อเฮาฮับความสุขนะ เหตุก๋ารณ์ตี้เกิดขึ้นนี่ บางทีก็ทำหื้อเฮาท้อแท้ นะ บางคนท้อแท้ บางคนสิ้นศรัทธา บางคนนี่อาจจะหมดหวัง แต่ว่าอยากจะบอกญาติโยม บ่มีวันคืนไหนตี้มันจะมืดมิดตลอดเวลา มันต้องมีแจ้ง มันต้องมีเมื่อวัน วันพูกเฮาต้องมีอรุณสวัสดิ์กั๋น แล้วก็มันก็บ่มีตี้จะมืดตลอดนะ มันมี นะ ตี้สุดของความมืดก็คือฟ้าสาง แล้วก็รุ่งอรุณ นี่ ศรัทธาญาติโยม บ้านเมืองเฮาบ่ใจ้ก้าหามีเหตุก๋ารณ์อย่างนี้มา เนาะ มันมีมาเก่าก่อน บางครั้งบางที โอ้ คนเฒ่าคนแก่เปิ้นผ่านอะหยังมา นะ ศรัทธาญาติโยมต้านสาธุชน อันนี้เป๋นข้อคิดตี้นำมาเสนอหื้อกับญาติโยม ถ้าหากว่าเฮาอยากจะมีความสุข นะ ญาติโยม เฮาบ่สมควรตี้จะปิดกั้น หรือว่าหื้อดอยม่อนใหญ่มาเกิ้งใจ๋เฮา นี่ ก็เจิญจวนญาติโยมพิจารณา หื้อเยียวยาจิตใจ๋ตั๋วเองได้แล้ว บ่ดีไปหยุดเพียงเต้าอี้ หื้อกล้าตี้จะออกไปจ้วยเหลือเปื้อนมนุษย์ บ่ว่าอะหยังอย่างใดจะเกิดขึ้นน่ะ เนี่ย ศรัทธาญาติโยม แล้วก็บ่ดีไปทับถมความเจ็บปวด ความเกียดแค้นหื้อคนอื่น อันนี้คือสิ่งตี้เฮาทำได้อย่างแรก คือกำอู้ของเฮา ข้อความตี้เฮาพิมพ์ลงไปในเฟซบุ๊ก ข้อความตี้เฮาพิมพ์ลงไปในเว็บไซต์ ในไลน์ บางทีอาจจะไปทำร้ายจิตใจ๋ของผู้คนได้นักก็มี บางทีก็อาจจะ ฉุกใจ๋ เตือนสติคนอื่นได้อีกก็มีนะ เพียงแต่ว่าเฮาจะต้องระมัดระวัง ตั้งสติในก๋านตี้จะพิมพ์ข้อความ ใส่ข้อความนะ ญาติโยมต้านตังหลาย อันนี้ต๋ามตี้บอกตั้งแต่ต้นแล้ว ญาติโยม ธรรมชาติของคนเฮาเนี่ย เมื่อมีความตุ๊กข์ ย่อมต้องก๋านสิ่งตี้มาบรรเทาตุ๊กข์ มีคนเข้าใจ๋ มีคนฮับฟังนะ บ่ว่าจะตุ๊กข์เพราะสูญเสียทรัพย์สมบัติ สูญเสียคนฮัก เขาก็ต้องก๋านคนเข้าใจ๋นะ แล้วก็ได้อู้ได้ระบาย ก็จะจ้วยได้ในระดับนึ่ง ญาติโยม ฉะนั้นญาติโยม เป๋นก๋านยากตี้เฮาจะฟังโดยตี้บ่ตัดสินนะ ญาติโยมต้านสาธุชนทุกคนทุกท่าน เฮาจะแก้ปัญหาสิ่งเหล่านี้ได้ เฮาก็จะต้องใจ๊ปัญญา ใจ๊สติ สามารถหันรากเหง้าของปัญหานั้นได้ แล้วก็เฮาจะบ่ได้ใจ๊อารมณ์ในก๋านแก้ไขปัญหา เฮาจะได้ปะตางอันประเสริฐนะ แล้วก็เกิดความสุขอกสุขใจ๋เนาะ ผ่อเวลาแล้ว โอ้ หมดไปแล้ว ไวเหมือนกั๋น 1 ชั่วโมง กำเดียวชั่วโมงหลังนี่ จะมาอู้เถิงนิทาน จะมาเล่านิทานธรรมะหื้อญาติโยมฟังเน่อ เรื่องหมากับแมว หมากับแมวเป๋นอย่างใด กำเดียวก็ลองถ้าฟังเน่อ ในชั่วโมงตี้สอง ผ่อเวลาแล้วต๋อนนี้ก็ โอ้ 2 ทุ่มกับ 56 นาที กำเดียวขออนุญาตได้ตักญาติโยมตางเฟซบุ๊ก เหตุกำเมื่อคืนนี้ คนมาฟังนัก มาฟังหลายเนาะ แม่จันยา ฟองศักดิ์ ชิดชบา ป่าเหมือด เจ๊แดง สมพร เขตวัน สายฝน กันทยวง แม่สรินทิพย์ บุญเลิศ เกสร ตะเป็ง แม่สุทัศน์ ดีสุวรรณ สนอง เจริญ ชัยคำ มีปี้น้องลำปาง จำเรียง จีนา มาลี พรหมริยะ บัวตอง อินสุวรรณ เยาวรักษ์ รินยอด เพ็ญพันธ์ จันชุย จันชุ่ม ขออภัยเน่อ แม่ครูเกษณี ชัยเทพ เครือวัน หน่อแก้ว พิมพันธ์ มิมสมุทร กองคำ ทองคำ แม่สุรดา บุญยวงอาวรณ์ นงเพ็ญศิลป์ อนุโมทนา วราพร บัวรวยแรงจริง ทองใบ กันแจ่ม อัญชลี คำกิติ กลุ่มน้ำวาง สำราญ กันติมูล อนุโมทนา อาจอ เพิ่งตรัตน์ ศรีธร เปรมจิต สุภาพร อุปนันท์ เกตตวา แล้วก็มีอะหยังนี่ วงวิทยา อนุโมทนาสาธุ วันดี ดวงคำ ศรีพันธ์ มหาวัน ธรรมะภาคเหนือ พรพัชนก สิทธิกัน รุ่งดพิน กันดาศรี ปราณี ใจบ่มมา อุ่น ลุงปอย ขุนสัน ล้านนาพราหมณ์ ล้านนาฟาร์ม อัมพร เนี่ย อนุโมทนา จันจรัส นนนิด ชวชาติ แม่เดือนเพ็ญ นิ่มวัง แม่ดวงสายฝน จันกุณะ ยุพิน หอมมาลา สายเขื่อนแก้ว อนุโมทนา ติ๋ว คำสุวรรณ อุไร ชโลธร คำพันธ์ วิญญา ผ่องพันธ์ ทานศิลา คำผง อุ่นบุญตัน โผผิน อุบขาว น้ำเพชร วันเพ็ญ แล้วก็คนดอย ดอยหล่อ สายสมร แก้ววรรณา จันทร์คำ เสมอกัน รัตนาพร อนุพันธ์ รำจวน ละออง สายทอง สอนบาลี ดวงพร พรหมปัญญา นาชากาแฟ ณ พัญชรัตน์ พัญญรัตน์ ขออภัย พัญญรัตน์ ดาวใจ สายพิณ คำทิพย์ แม่เรนู ชัยวงศ์ เรือนทอง จันทร์ชมพู อรวรรณ กับคน จันทร์หอม บัวจี วงเดือน จันจินา สะบันงา หอมไก๋ นงลักษณ์ อนุโมทนา แล้วก็ธัญเทพ รัตนพุทธะ นะ อนุโมทนาสาธุ จบเพียงเต้าอี้ ตักญาติโยม ต่อไปก็ญาติโยมกลุ่มผู้ฟังวิทยุ โทรมาแจ้งผลการฮับฟังอยู่ตี้ไหนตังใด ฮับประมาณสัก 10 นาทีเนาะ 0998366322 เจริญปอน ครับ กราบนมัสการครับ อ้าว รายงานตั๋วเลย โอ้ ผมฟังได้หมอกเลยครับเนอะ อยู่ตี้ไหนอะ อยู่เมืองพะเป้าเองครับ บ้านป่าจันครับ ครับ ว่าไปเรื่อยๆ ก่ะ ครับผม ฟังชัดเจนดีครับ โมทนา สาธุ ครับ กราบนมัสการครับ 0998366322 เจริญพร เจริญพร ติดแล้ว กราบไหว้สาเจ้าท่านพระครู โทรจากตังใด โทรจากตังใด เจ้า บ้านวังดิน กับฟังท่านอยู่ อ๋อ วังดินเมืองลี้เนาะ เจ้า ฟังท่านอยู่ เข้าใจ๋ชัดดีเจ้า ฟังห้าดวง อนุโมทนา เจริญพร เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู แม่ฟังขึ้น 106.0 อยู่เน้อ ฟังเสียงดังฟังชัดดีเน้อ แม่สายพิณ เจ้า ท่านพระครูได้มาแอ่ววัดตงซานก่อเจ้า วันตี้ 3 กะ เจ้า วันตี้ 3 จะลองจวนกั๋นผ่อก่อน มันก๋านมีแม่เหย เจ้า วันค่ำ เจ้า นั่นท่านพระครูเกษมว่า แม่สาย แม่พิณโทรหาท่านพระครูบรรยง เปิ้นลอกกับอันหลวงป้อดอย ขอยังเปิ้นได้มา ขอเปิ้นมายับก๋างกองแก้วอารามเนี่ย ก็ปอใจ๋เองเปิ้นว่า วันเดือนเพ็ญเนาะ บ้านเฮากั้นกรุงหลงเหลือง ใค่หื้อเปิ้นมายับก๋างกองแก้วอารามนี่นะ ยังได้เปิ้นมาเหมือนกับขอหื้อหลวงป้อครูบาดอยกับพระอาจ๋ารย์พระครูบรรยง มายับก๋างกองแก้วอารามเนี่ย ก็ดีใจ๋อะเปิ้นว่า เดี๋ยวผ่ออัน ผ่อเวลาก่อน มันซ้ำเป๋นวันเดือนเพ็ญอะเนาะแม่เนาะ เจ้า นั่นน่ะท่านพระครู โอ้ งานนักเนาะ ถ้าเป๋นหมอก 8 ค่ำนี่ไปครบทีมก่ะ เป๋นเดือนเพ็ญนี่ โอ้ ม่วนเลยนะ เปิ้นว่านะ แต่เจ้างานแม่ไปวัดแต่เจ้า อ๋อ ม่วนเลยไปปะครูบาอาจ๋ารย์ โอ้ เฮาม่วนเนาะแม่ เขาน่ะเปิ้นกำเนิด เขา ดีแล้ว กำเนิดนะ แกว่านะ แม่สายพิณนี่ฟัง 106 ก่ะแม่ เจ้า ฟัง 106.0 เจ้า ของคุณดารุณีเนาะ เจ้า แล้วบ่าเจ้าบ่าได้ยิน เอาไปไว้วิทยุ โอ้ย ไหนจะได้ บ่ได้ยินชัดเจนนะเนาะ อาตมาบ่ได้จัดหรอ แม่เจ้าลำได้จัด ไหลไปไหนก็ได้อะ ครูบาอาจ๋ารย์ต๋นตี้อื่นเปิ้นจัดบ่ได้ยินนะ โมทนา เจ้า กราบไหว้สาเจ้า สาธุ ท่านพระครูแม่ ขอความขอบคุณเด้อ สาธุ บางทีญาติโยมเขาก็คุ้นเสียง เกยก็เสียงตุ๊ลุงยองเนี่ย สะเตื้ออาตมาเอาเทปเปิดก็แม่นนะ สถานีเนี่ย แต่ว่าบ่ใจ้เสียงตี้ญาติโยมเขาคุ้นหู ก็เลยว่าบ่ได้ยินเหีย ตี้จริงก็แม่นนะ สถานีก็ถูกอะ เจริญพร ไหว้สาครับ ม่อนคาย ป้อหนันคายกะ ม่อนคาย ม่อนป่าบงนะ ป้อหนันคายป่าบง ป่าบง ตำบลหนองอุ้มเนอะ อำเภอเมืองพานเนาะ ป้อม่อนคายบ่ ไปไหนบ่จะได้ บ่จะได้ รักษาอยู่ในบ้าน อายุเต้าใดแล้ว ป้อม่อน อายุ 91 ปีบ่กะ 91 เนาะ ครับ ฟังตลอด ไปไหนบ่ได้แล้ว มัน เฮาใจ๊มาเมินแล้วลูก แข้งขาหูต๋าเนี่ย โอ้ ในบ้านในจองนี่กะ โอ้ อากาศเปิ้นหื้อเฮาพักผ่อนอยู่บ้าน บ่ต้องไปแอ่วไก๋อะ น้ำนุ่ม น้ำนุ่มใจ๊มา โอ้ น้ำนุ่มใจ๊มาตลอด ปอแล้ว บ่แล้ว ยัง ปอ เออ จะไปไก๋เน่อ โอ้ บ่ไปอะ บ่ไปอะ อยู่บ้านเน่อ สมัยแต่ก่อนนะ แต่ก่อนนี่หาไปก่า นอนฟังอยู่นี่ เออ ยินดีเน่อ ครับผม ขอ สาธุ บุญนักษาเน่อ สาธุ ป้ออุ๊ยหม่อน อายุ 91 แล้ว ก็เฮาใจ๊มันมาตลอด แข้งขานี่ ใจ๊มา 90 กว่าปี๋แล้ว 0998366322 เจริญพร นมัสการเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน จากแม่แหลง อำเภอแม่อาย จังหวัดเจียงใหม่ แม่นิ้วเจ้า อ๋อ อำเภอแม่อาย เจ้า ฟังชัดดีก่อ แม่ฟังกู้ต๋นกู้องค์ ว่าแต่โทรบ่ตันเปิ้น บ่ได้โทร วันนี้ได้หน้าบุญได้โทรไหว้พระ จับพอดี โดยท่านพระครูอยู่เจ้า เออ อนุโมทนาเน่อ ใค่แข็งแรงดี วังนี้มัน 80 ป๋ายละ โอ้ ก็จะไปเหมือนหนุ่มจะใดอ่ะ 80 ป๋ายแล้ว โอ้ เออ จะไปหื้อเต้ากะ โอ้ จะลุกจะย่างระวัง โอ้ นั่น แข้งขามันบ่มีแฮงแล้ว ต้องระวังคนเฒ่า เออ ลุก รักษา เออ เออ รักษาตั๋ว พลังแข็งแรง ว่าอยู่กับศรัทธาเมินๆ เน่อเจ้า มีปัญหา อนุโมทนา เจ้า เออ ลุกหื้อเหลียวเตียวหื้อผ่อ อย่าไปหื้อได้เต้า คนเฒ่านี่ ถ้าเต้าหื้อแล้วนี่ เออ ฮู้อะ ระมัดระวังเน่อ เฮาจะไปว่าเฮาเก่งนะ มันบ่อย่างเก่าแล้วนะ มันจะมาอย่างเก่า มันบ่อย่างเก่าแล้ว เจริญพร เจ้า ฟังเด้อ ฟังอยู่ไหน ฟังอยู่เน่อ อันแม่แสงลา วังเจริญเจ้า ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปาง เออ อัน เจ้า ก่า รายงานครบๆ ก่า เจ้า วังเจริญ เอาฟังทุกเวลา ทุก ฟังนั่นต๋อนเจ๊ามา เข้าใจ๋ดีเจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ ให้ก๋ำลังใจ๋ท่านพระครูเด้อ 0998366322 ความจริงเมื่อคืนนี่แน่นหนานะ ญาติโยมเขาฟังแน่นหนาดี อ้าว เจริญพร รับแถม ไหว้สาเจ้า 4 นาที โทรจากไหน แม่น้อยบ้านตาโทก ตำบลดงผาย เมืองลำปางเจ้า แม่น้อยนี่ตึงแม่นเหียแต๊เน่อ ทุกรายก๋านเลยอะ โทรแม่นเหียนี่ หันตั๋วแล้วเนาะ หันตั๋วแล้ว แม่น้อยตั๋วหลวงเหีย จื้อแม่น้อยแต่ตั๋วหลวง จื้อแม่อ้วนแต่ตั๋วผอม เนี่ย มันจะเอี้ยนเนาะ มันหุ่นมันจะเอี้ยนเนาะ มันเอี้ยนแล้ว มันอย่างอี้แล้ว ก๋ำลังใจ๋เน่อ ยินดีเน่อ เจ้า แม่น้อยตาโทก แม่น้อยตาโทก เจริญพร ครับ ไหว้สาครับ ท่านอาจารย์ อ้าว พ่อบุญธรรมบ้านปุ๋งหนองเวียงป่าเป้านะครับ ปป ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ เป๋น ก๋ำลังใจ๋ อนุโมทนา ทุกท่านครับ อยู่ดีมีสุข ไหว้สาครับ สาธุ อ้าว แถม 2 นาที เจริญพรหื้อได้โหลไป เอา 12 สาย เจริญพร ครับ ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน แม่เจนจิรา บ้านจีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า เมินล้ำได้ยินกั๋นแต๊เนาะแม่เนาะ เจ้า เป๋นตาอาตมานะก่ำได้มา เจ้า อาตมาล้ำได้มา มาเลยเน่อเจ้าเน่อ เออ ยินดีเน่อ เดี๋ยวก็รอ ฟังต่อ รอฟังนิทานต่อ รอฟังเรื่องแมวกับหมา เออ นั่นเนาะ เดี๋ยวรอฟัง รอฟัง เจ้า จ้า อยู่ดีมีสุข แม่เจนจิลา ดอกคำใต้ พะเยา เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู เออ มอ มอ เจ้า เจ้า แม่ปราณี แม่เมา เจ้า ชัดเจนดีนะเจ้า แม่คืนก็มาเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ เจ้า ตุ๊ลุงยองนี่ก็หลังวันตี้ 3 ก่อนเน่อ เปิ้นจะมานะ ตั้งนี้ไปบ่ต้องโทรหาเปิ้นน่ะ ตุ๊ลุงหยังบ่จัดรายก๋านนี่บ่ต้องโทร คอมเปิ้นลุ ฟ้าผ่าวันนั้น คอมเสียหาย ต้องเอาไปซ่อม เจริญพร เจริญพร ติดแล้ว ไหว้สาเจ้า โทรจากตังใด จากพะเยา พะเยา อำเภอหยังอ่ะ พะเยา อำเภอเมือง บ้านหยังตวย บ้านหยังตวย บ้านแม่ก๋าห้วยเคียน แม่ก๋าอีกอะ แม่ก๋าห้วยเคียนเจ้า อ๋อ ห้วยเคียนเนาะ เออ ลำได้ยินโทรนี่ โทรบ่ติด โทรบ่ติด ตันเขาตวยเนาะ เจ้า เขาแม่นกว่าเฮา วันโทรบ่ตันเปิ้น เออ ฟังชัดเจนเนาะ เจ้า อนุโมทนา เดี๋ยวฟังกั๋นต่อไป เจ้า เมืองพะเยาปู้นโล อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า ปี้น้องพะเยา เบอร์สุดท้าย 0998366322 สายสุดท้าย โทรจากตี้ไหน ไหว้สาเจ้า สวัสดี อาจ๋ารย์ ว่าจาใด แม่บุญนาค ไชยชนก บ้านประตู๋ม้าเจ้า ประตู๋ม้า ลำปางก้า เจ้า ลำปางเจ้า เออ ประตู๋ม้า ลำปาง เมืองลำปาง โอ้ จัดมันน่ะ บ่ติด บ่ตันเปิ้นเจ้า แล้วอันฟังสถานีไหนแม่ สถานีอันดารุณีเจ้า วันนี้บุญญาวาสบ่มีเน่อ วันนี้นะ เจ้า นั่นบ่มีเจ้า เจ้า วันนี้อัน เปิ้นปิดสถานี ฟ้าแมบฟ้าค้าง เจ้า ฟ้าแมบฟ้าเพี้ย วันนี้ บ่ใค่ได้ยินเวลา โอ้ย พระลูกบ่อยู่ตวยกระทำ เออ ง่อมแน่ วันเนี่ยเนาะ ง่อมเนาะ ถ้าบ่ออกก็ง่อม ง่อมแต๊ เหงานอนบ่หลับ เออ แม่อันอายุเต้าใด แม่นาค 77 เจ้า 77 กะ เจ้า เออ แล้วตี้ทำบุญอะหยังก็ สืบจะต๋าหยังเจ้าก็ฝากตังพระอาจ๋ารย์ไปเน่อ โมทนาบุญเน่อ เจ้า อยู่ดีมีสุข ไปบ่เถิงวันนี้มีสามเณรน้อยก็ถ้ามีบุญหยังก็จ่อมไป เออ จ่อม จ่อมเอาไว้ไปร่วมกั๋นตี้อัน มจร ปู้นน่ะ เจ้า เออ ฮอมไว้ ฮอมไว้ ฮอมไว้นี่ได้หลายเขาเจ้า โอ้ ดี อนุโมทนาเน่อ เจ้า สาธุ อ้าว ขออนุญาตโทรบ่ตัน เอาไว้รอบหลัง เออ จ๋ำเป๋นต้องกดวาง กดวางไปน่ะ ขอสุมาเน่อ เบอร์มันย่นมานี่โด โอ้ มีจัดนักจัดหลาย ขออภัย ขออภัย อนุญาตได้ยกหูไว้ก่อน ญาติโยมเขาก็เต้งโทรมานักมาหลาย เอาเหียโหลเดียวก็ปอ นึ่งโหล นึ่งโหล สายตี้นึ่งก็ป้าจันเวียงป่าเป้า ติดต๋ามฟังตี้ดอยหมอกเรดิโอ สายตี้สองเมืองลี้ วังดิน หลังอำเภอ ติดต๋ามฮับฟังสถานีวิทยุชุมชนคนเมืองลี้ สายตี้สามก็คุณแม่สายพิณ กัลยา ปี้น้องต้งซ่าน ปะกั๋นตี้วัดหลวงเมืองปาน โอ้ ม่วนอกม่วนใจ๋ จวนไปแอ่ววันตี้ 3 นี่ก็ผ่อกั๋นเน่อ วันตี้ 3 นะ ตึงเมื่อเจ๊าเมื่อตอนเมื่อแลงอะ งานมีอะ อาตมาซ้ำฮ้ายพดเผื่อเมื่อคืน มันเป๋นวันเดือนเป็ง บ่าย 3 โมงวันตี้ 3 ก็ อบต. บ่อขุนหวาน ฟังบรรยายธรรมตี้วัด พระบาทยางหวีด วัดพระบาทยางหวีดเน่อ ปี้น้องศรัทธาบ่าขุนหวาน วันตี้ 3 นะ บ่าย 3 โมงแล้ว 5 โมงไปต้งซ่านบ่ตันก้า แม่สายพิณ โอ้ จัดเสียดาย ก้อยจวนกั๋นไปวันใหม่ จวนตุ๊ลุงดอยเข้าไปวันใหม่เนาะ สุมาหลวงป้อตวย สายตี้สี่ก็ อันนี้ป้อหนานคาย อุ้ยหม่อน อายุ 91 ละ ดอยหัวง่ม เมืองพานปุ้น อี่ป้อนอนฟังเนี่ยเหรอ ม่วนเน่อ เออ มีความสุขอกสุขใจ๋ คนเฒ่าเฮาก็อยู่กับตุ๊เจ้าเนี่ยกั๋นเนาะ อยู่กับน้ำกับธรรม อยู่กับก๋านฟังเตสน์ ได้โทรศัพท์มาอี้ก็ม่วนใจ๋ดี เออ บ่ง่อมบ่เหงาแล้ว คือถ้าว่าโทรมา สามารถโทรมาตอบโต้อู้จ๋าได้นี่ถือสุดยอดนะ โอ้ นี่ บ่ใจ้ว่าแก่บ่ดายนะนี่ เนาะ โอ้ เปิ้นมีความสนใจ๋แล้วก็กระตือรือร้นอะเนาะ โทรศัพท์มานี่ โอ้ มีปัญหาละ เรื่องความจ๋ำ เรื่องร่างก๋ายแข็งแรง สายตี้ห้าก็แม่อาย สายตี้หก แม่แสงล่า วังเหนือ วังเจริญ สายตี้เจ็ดก็แม่น้อยต้าโทก ลำปาง สายตี้แปดป้อบุญธรรม โป่งหนอง สายตี้เก้าแม่เจนจิลา ดอกคำใต้ พะเยา สายตี้ 10 ก็แม่ปราณี เมืองแม่มาว แม่มาว แม่อาย สายตี้ 11 ก็พะเยา อำเภอเมืองพะเยา บ้านแม่ก๋า แล้วก็สายตี้ 12 สุดท้ายนี่ก็ประตู๋ม้า ลำปางนะ โทรบ่ตันอย่าไปน้อยใจ๋เน่อ เออ อย่าไปว่า โอ้ อาจ๋ารย์ต้านพระครูปอบ่ฮับสายเฮา เอ๊ะ มันบ่ใจ้นะ อาตมาก็บ่ฮู้ใผโทรมาพ่องอะ นะ อ้าว ประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย เมินแล้วบ่ได้ปะกั๋นเนาะ ตั้งแต่ศรีภูมิมา 12 พฤษภา แล้วก็มา 19 พฤษภา งานทำบุญอายุหลวงปู่ดอยจอมผ่อ แล้วก็ไปวัดหลวงเมืองปานโด จ๋นฮอดงานตักบาตรตี้ดอยหล่อ ปี้น้องเวียงป่าเป้าก็มาหลายเหมือนกั๋น ก็ฝากขอบคุณตวยเน่อ มาอยู่สี่ห้ารถตู้ รถส่วนตั๋วแถม ไปเอาคนลำปางมาตวย ปี้น้องวังเหนือก็มา เยียะ โอ้ อนุโมทนาบุญ แล้วก็งานตี้จะมีจะเกิดขึ้นนี่ก็ วันนี้แล้วไปละ ตี้วัดยางขามแล้ว เปิ้นจะมีวันพูกแถมวัน วันพูกนี้สืบจะต๋า 1 มิถุนายน 2566 งานทำบุญสืบจะต๋า ท่านพระครูวิพัฒน์บุญญสาร หรือว่าท่านพระอธิการจิรเดช อนรโส เจ้าอาวาสวัดยางคามนะ ก็เปิ้นจะได้จัดฉลองสัญญาบัตรพัดยศ ในวันพูกนี้ สืบจะต๋าเวลา 9 นาฬิกา แล้วก็วันตี้ 2 มิถุนายน ขอเจิญจวนฮ่วมทำบุญตอดผ้าป่าสามัคคี เปื้อจัดหาทุนทรัพย์บูรณะปฏิสังขรณ์วิหารพระเจ้าละแข้ง ถวายตาน ณ วัดพระบาทอุดม วันศุกร์ตี้ 2 มิถุนายน 2566 นะ ก็ขอเจิญจวนเน่อ ญาติโยม ในวันตี้ 2 เปิ้นจะทำบุญตอดผ้าป่าเวลา 15 นาฬิกา บ่าย 3 โมง วันตี้ 2 มิถุนายน ก็เจิญจวนญาติโยมทุกท่านทุกคนตวย อาตมาเขาจะไปเมื่องาย ฉันเพลแล้วก็จะปิ๊ก เพราะว่าภารกิจตี้วัดก็มีเนาะ วันตี้ 2 นั่นนะ มะแลงก็มี แล้วก็วันตี้ 3 มาเจ๊าก็วัดตั๋วเก่าเนาะ ขวายมาก็งานอำเภอ เนี่ย เปิ้นใส่บาตรกั๋นทำบุญ วันตี้ 3 นั่นนะ ญาติโยม 3 มิถุนายนนี่ เป๋นวันเฉลิมพระชนมพรรษาสมเด็จพระนางเจ้าพระบรมราชินี วันตี้ 3 มิถุนายนนั่นนะ แล้วก็เป๋นวันวิสาขบูชาตวย เนี่ย แล้วก็อาตมาภาพก็ วันตี้ 3 นั้นก็ตั้งเจ๊าเถิงค่ำเลย แม่เจ๊านั้นก็งานทำบุญตักบาตรครูบาอาจ๋ารย์ก็คงจะ แต่ละวัดก็วัดของแต่ละต๋นแต่ละองค์ไปอะนะ แต่ละวัดไป ขวายมาหน้อยก็มีงานบ่ายตี้ อบต. บ่อขุนหวาน วันตี้ 3 มิถุนา บ่าย 3 5 โมงแลงแล้ว ปิ๊กมาสรงน้ำ 6 โมงก็ไปในเมือง บรรยายธรรมตี้วัดเกตการาม ปี้น้องอยู่ตังในเมืองเนาะ อยู่ตังในเมืองตรงข้ามกับกาดหลวง ตลาดวโรรส วัดเกตการาม วันตี้ 3 มิถุนา เวลา19 นาฬิกา ก็เจิญจวนญาติโยม ต้านสาธุชนทุกคนทุกท่านไปฟังเทศน์ ไปฟังบรรยายธรรมตี้วัดเกตการาม อันนี้เป๋นกิจกรรมก๋านงาน แล้วก็พระธาตุศรีจอมตอง งานพระธาตุศรีจอมตองเปิ้นก็งานเฉลิมฉลองน้ำสรงพระราชทาน วัดพระธาตุศรีจอมตองเน่อ งานเดือน 9 พระธาตุวัดหลวงจอมตองก็วันตี้ 3 เปิ้นจะเอาพระธาตุออกหื้อสงฆ์นะ งานเดือน 9 เป็ง ตี้วัดพระธาตุศรีจอมตองเนาะ เอ้า ผ่อเวลาแล้วก็บ่าเดี่ยวนี้3 ทุ่ม 20 ค้างแถม40 นาที เดี๋ยวขออนุญาตได้พักฉันน้ำเหียกำก่อนเนาะ ญาติโยมเน่อ ขออนุญาตได้ฉันน้ำกำเดียว ฟั่งไหลหนีไปไหนเตื้อ กำเดียวก้อยปิ๊กมาปะกั๋น คอแห้งเนาะ ฉันน้ำก่อน เจริญพร เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ท่านผู้ฟังก่ำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะญาติโยมต้านสาธุชน ท่านผู้ฟังตังหลายในช่วงตี้สอง เวลาขณะนี้ 3 ทุ่มกับ 27 นาที 21 นาฬิกา 27 นาที 3 ทุ่มกับ 27 นาที ขอบคุณอนุโมทนาบุญกับสถานีวิทยุแต่ละตี้แต่ละแห่งตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตังบ้าน บ่ว่าไก๋ว่าใก้ ทุกท่านทุกคน ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ผู้บริหารทุกคลื่น เมื่อคืนนี้มีสถานีวิทยุตี้ฮับจ๋ำนวนนักอยู่ ประมาณ 27 28 สถานี ก็เป๋นตี้น่าอนุโมทนา ก็ขอแก้ไขข้อความเหียสักเล็กน้อย ญาติโยม ตะกี้นี่ลืมไป ประชาสัมพันธ์ว่าเป๋นพระบาทยังหวีด ขออภัยเนาะ เป๋นวัดทุ่งตุ้ม วัดพระธาตุทุ่งตุ้ม วัดพระธาตุทุ่งตุ้ม ตำบลบะขุนหวานเน่อ วันตี้ 3 วันตี้ 3 เมื่อคืน บ่ใจ้เมื่อคืน โอ้ วันตี้ 3 เมื่อคืนนั้นวัดเกตการามปู้นก่ะ โอ้ มันยุ่งหัวเหรอ วันตี้ 3 เมื่อคืนนั้นเป๋นวัดเกตการาม แต่วันตี้ 3 3 โมงนี่เป๋นพระธาตุทุ่งตุ้ม พระธาตุทุ่งตุ้ม ตำบลบะขุนหวานนะ เอามาฟังเรื่องหมากับแมว เรื่องหมากับแมว กำว่าเปื้อนมีอยู่สองประเภท เปื้อนแต๊กับเปื้อนเทียม คนเฮาถ้าว่าอาศัยซึ่งกั๋นและกั๋น จ้วยเหลือเกื้อกูลกั๋น ต๋ามก๋ำลังความสามารถ ก็สามารถตี้จะอยู่ฮ่วมกั๋นได้อย่างมีมิตรไมตรี แต่ถ้าต่างฝ่ายต่างก็เอาความดีความชอบใส่ตั๋วฝ่ายเดียว เอาความเดือดร้อน เอาความผิดใจ๋กั๋นนี่ มันก็จะเกิดขึ้นเรื่องราวต่างๆ ขึ้นมา เหมือนเรื่องหมากับแมว ตี้จะนำมาเล่าหื้อญาติโยมได้ฟังเนี่ย ณ หมู่บ้านแห่งนึ่งนะ จาวบ้านต่างก็มีอาชีพทำไร่ทำนา เซาะหาของป่ามาขาย ด้วยความสามัคคีของคนในหมู่บ้าน ก็อยู่ฮ่วมกั๋นอย่างมีความสุข ต๋ามฐานะของแต่ละครอบครัว แล้วตี้ต๊ายหมู่บ้านแห่งนั้น ก็มีกระท่อมน้อย มีกระท่อมน้อยหลังนึ่ง เป๋นตี้อยู่ของสองสามีภรรยาวัยก๋างคน สามีมีจื้อว่าตาคง ภรรยามีจื้อว่ายายยัง นะ รวมกั๋นก็คือตาคง ยายยัง ยังคง คงยัง นี่เนาะ ป้อจาย คนเฒ่าป้อจายนี่จื้อว่าคง แม่ญิงนี่จื้อว่ายัง นี่นะ ตึงกู้นี่ก็อยู่กิ๋นกั๋นมาเมินนะ หลายปี๋ดีดักอะ แต่ก็บ่มีลูกตวยกั๋นนะ นะ ตี้กระท่อมของสองสามีภรรยานั่นก็เลี้ยงหมากับแมวไว้อย่างละตั๋ว หมากับแมวตึงสองนี่ก็อยู่ฮ่วมกั๋นอย่างมีความสุขเสมอมา ต่อมาวันนึ่งในขณะตี้คนเป๋นป้อจายตาคงนี่ ขณะตี้ตาคงนี่ก่ำลังไถนาอยู่หั้น สายต๋าของตาก็ผ่อใส่ไปหันแหวนวงนึ่ง แมนออกมากับก้อนขี้ไถ นะ ตัดตี้แกไถพอดีเนี่ย ตาคงก็ไปเก็บแหวนขึ้นมา เอ อันนี้แหวนอะหยัง มาอยู่ตี้นี่ได้อย่างใด มาอยู่เมื่อใด ก็เอามาแยงพิจารณา หลังจากตี้ตาคงหยิบขึ้นมาพิจารณาแล้ว ตาคงหันว่าเป๋นแหวนธรรมดาวงนึ่ง ก็เลยเก็บใส่กระเป๋าเสื้อไว้นะ บ่ได้ใส่ใจ๋เต้าใด แล้วก็ตั้งหน้าตั้งต๋าไถนาต่อไป ทำงานของแกอยู่ไปติ๊กๆ หลังจากตาคงกลับมาจากต้ง ก็อาบน้ำ เกียมตี้จะกิ๋นข้าวแลง แล้วแกก็นำเอาแหวนวงนั้นมาหื้อยายผ่อ มาหื้อยายยังนี่ได้ดูได้ชม ยาย ยาย ฉันเก็บแหวนได้ตี้ต้งปู้น ไถนา ไถนาแล้วมันแมนออกมาตวยขี้ไถ นะ ข้าหันเข้าใส่นี่ ยาย ผ่อลอ แน่ อ๋อ รูปร่างมันแปลกๆ มันบ่เหมือนแหวนทั่วไปนะต๋า ยายว่าอี้นะ เดี๋ยวเฮาเก็บไว้ในห้องนอนก็แล้วกั๋น ยายก็ผ่อแหวนเรียบร้อย ก็อู้กับตาคงโดยตี้ตึงกู้บ่ฮู้เลยว่าแหวนวงนั้นน่ะ มันเป๋นแหวนศักดิ์สิทธิ์นะ สามารถตี้จะดลบันดาลหื้อผู้ตี้ได้ครอบครองไว้เนี่ย เกิดความร่ำรวยขึ้นได้ ตั้งแต่วันตี้สองตายายสามีภรรยาเอาแหวนมาไว้กับบ้าน ก็โจคดี มีฐานะดีร่ำรวยขึ้นมาอย่างน่าอัศจรรย์ ยายยังก็อู้กับตาคงว่า ต๋า ฉันว่าแหวนวงนี้คงจะเป๋นแหวนวิเศษเน่อต๋าเน่อ เพราะตั้งแต่เฮาได้แหวนนี้มานี่ ฐานะของเฮาก็ดีขึ้นต๋ามลำดับเป๋นตี้อัศจรรย์ โอ้ มันก็ถ้าจะอย่างตี้ยายว่า ฉันว่าเฮาควรจะเก็บแหวนวงนี้ไว้หื้อดี เปื้อป้องกั๋นอันตราย ต๋าก็ยังคอยต๋ามตี้ยายยังได้อู้ แล้วก็แสดงความคิดความหันอย่างรอบคอบ ตึงสองก็เก็บแหวนนั้นใส่กล่อง แล้วก็ใส่กุญแจ แล้วก็เก็บไว้อย่างดี ข่าวความร่ำรวยของสองสามีภรรยาก็ดังไปนะ ฐานะดีขึ้นดีขึ้นกับความรวยก็เข้าไปสู่ในหมู่โจ๋รนะ เนี่ย ความมีฐานะความรวย จื้อเสียงดังเข้าไปในหูของหมู่โจ๋ร โจ๋รนี่อยู่หมู่บ้านตรงกั๋นข้าม โจ๋รคนนั้นก็คอยตี้จะหาโอกาสข้ามแม่น้ำมาลักขโมยเอาแหวนวิเศษ ใจ๋จดใจ๋จ่ออยู่ตี้หั้นน่ะ โจ๋รก็ว่า เฮาจะต้องได้แหวนวงนั้นมาหื้อได้ เมื่อได้แหวนมาแล้วนี่ เฮาจะเลิกอาชีพโจ๋รทันที ในคืนวันนึ่ง โจ๋รคนนี้ก็มอบเข้ามาขโมยเอากล่องตี้ใส่แหวนไป ตั้งแต่วันนั้นเป๋นต้นมา ฐานะของสามีภรรยากู้นี้ก็เริ่มลดลงบ่ค่อยดีนะ ฐานะก็ย่ำแย่ ตึงกู้ก็มาปรับตุ๊กข์กั๋นด้วยความเสียใจ๋ เอ๊ะ เยียะจาใดต๋า แหวนมันโดนขโมยไปแล้ว เฮาก็คงจะเป๋นคนตุ๊กข์คนจ๋นเหมือนเก่าอะเนาะ หมากับแมวตี้สองตายายเลี้ยงไว้ หมาแมวนี่ก็ได้ฟังเจ้านายรำพึงรำพันด้วยความเสียใจ๋อย่างอั้น หมากับแมวนี่ก็เลยอินดูสงสาร มาวางแผนกั๋น ตี้จะไปเอาแหวนมาคืนหื้อเจ้านายสองตายาย แมวก็บอกว่า อันเนี้ย หมา ปี้หมา นี่เนาะ ปี้หมา ปี้หมา ฉันว่าเฮาควรจะไปเอาแหวนนั้นมาคืนเจ้านายเฮาเน่อ แมวก็อู้กับหมาอย่างอี้ หมาก็สนับสนุนบอกว่า โอ้ ดี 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 ตั๋วฉันก็ว่าอย่างอั้นเหมือนกั๋น นะ แล้วแมวก็บอกว่า เฮาจะเข้าไปเอาแหวนมาได้นั้น มันบ่ใจ้เรื่องง่าย แต่ก็ปอมีวิธีอยู่ วิธีอะหยังกะหมา นี่เหรอ แมวก็ถาม หมาก็เลยแจกแจงแผนก๋านต่อไปว่า อันนี้แมว น้องแมวจะต้องไปยับหนูมาสักตั๋ว แล้วก็บังคับหื้อหนูนี่นะ มันแงนๆๆ ขบกล่อง เจาะเข้าไปในกล่อง แล้วก็กาบแหวนมันออกมาหื้อเฮา โอ้ แจ๋ว สุดยอด แมวก็ชื่นชมในแผนก๋านของหมา หลังจากนั้นก็เกียมกู้อย่างพร้อมหมด แมวก็ไปยับหนูมาเหียตั๋วเนาะ ตึงสองก็มุ่งหน้าไปสู่แม่น้ำ เปื้อจะข้ามแม่น้ำไปเอาแหวนมาคืนเจ้านาย แมวก็ได้ขึ้นขี่หลังหมา ว่ายน้ำข้ามไป นะ ไปแหมฝั่งแหมฟากนึ่ง เมื่อไปเถิงบ้านเป้าหมาย แมวก็สั่งหื้อหนูเข้าไปเอาแหวนออกมา นะ หลังจากได้แหวนแล้ว แมวก็กาบเอาไว้ แล้วก็กระโดดขึ้นขี่หลังหมา หมาก็ว่ายน้ำ ว่ายน้ำปีกมาแถมฝั่ง เมื่อไปเถิงฝั่งแล้ว แมวก็กระโดดขึ้นฝั่ง ล่นเข้าบ้านอย่างรวดเร็ว ป่อยหื้อหมาตะเกียกตะกายขึ้นฝั่งตั๋วเดียวด้วยความลำบาก เมื่อแมวไปเถิงบ้านแล้ว แมวมันก็เฮ่งเอาแหวนไปคืนเจ้านาย หวังจะเอาหน้าเพียงตั๋วเดียว หวังตี้จะได้รับคำชมจากสองตายาย บ่ากองสองตายายหันแหวนก็ดีใจ๋อย่างตี้สุด เนี่ย เปลี่ยนกั๋นอุ้ม เปลี่ยนกั๋นหอมแมว แมวเจ้าเล่ห์นี่นะ ญาติโยมตังหลาย โอ้ โอ้ แมว แมวตี้น่าฮักของต๋า โอ้ เจ้าเนี่ยมันเป๋นแมวกตัญญู แมวน่าฮักของยาย นี่เนาะ ฝ่ายเจ้าหมา เมื่อขึ้นจากฝั่งได้แล้ว ก็ขะใจ๋เฮ่งปิ๊กไปบ้าน สองตายายบ่ากองหันหมาตั๋วนั้นมอมแมมเปื้อนขี้เป๊อะ สองตายายนี่ก็ตวาดด่าหมา เมาไปแอ่วตี้ไหน ไปเล่นขี้เป๊อะตังใด นี่บ่หันแมวกา เนี่ย แมวกตัญญูอุตส่าห์เอาแหวนมาคืนนี่ เอ็งเป๋นหมานี่ใจ๊บ่ได้ แน่ เนี่ยหยังบ่จ้วยแมว นะ ว่าแล้วสองตายายก็ไล่หมา เอาไม้บุบหมา ไล่หมา หมาล่นหนียังอิดยังหิวกระหืดกระหอบ แน่ โอ้ ก๋ำลังว่ายน้ำข้ามฟากมาตะกี้ โอ้ แต่แมวก็บ่ได้สนใจ๋ตี้จะอธิบายหื้อเจ้าของฟัง แมวบ่ได้สนใจ๋อธิบายความจริง กลับเอาความดีไว้ตั๋วคนเดียว ก๋ายเป๋นตั๋วโปรดของเจ้านายเพียงตั๋วเดียว หมาตึงอิด ตึงโดนบุบโดนตี๋ ตึงโขดตี้โดนแมวหักหลัง ก็เลยผูกใจ๋เจ็บ ก่อนนั้นก็เป๋นมิตรกั๋นจัดดี ต่อมาก็เลยบ่เป๋นมิตรกั๋นละ ตั้งแต่นั้นเป๋นต้นมา เมื่อปะแมวเมื่อใด หมาเป๋นต้องไล่ไปทุกครั้ง เป๋นอย่างอี้ญาติโยมเน่อ จากเรื่องนี้ก็ได้ข้อคิดตี้ว่า คนตี้หันแก่ตั๋ว หันแก่ประโยชน์ส่วนตั๋ว ยกเอาความดีความชอบของตั๋ว ยกเอาความผิดเป๋นของคนอื่น ย่อมเป๋นคนตี้ใจ๊บ่ได้ แล้วก็มีมิตรน้อย แล้วก็เป๋นผู้ตี้เสียผลประโยชน์ แล้วจะคอยหาโอกาสเอาคืน ก็เลยกล่าวได้ว่าผลประโยชน์นั้นน่ะ หากแสวงหาอย่างตี้มาด้วยความบ่ชอบ ย่อมทำลายมิตรภาพ ทำลายความฮักความสามัคคีของหมู่คณะ ของญาติพี่น้อง จบไป ศรัทธาญาติโยมต้านสาธุชนเน่อ วันปุ๊ดหน้ามาฟังเรื่องนกแขกเต้า ก็ปุ๊ดหน้านี่ก็บ่ใจ้ปุ๊ดไหน ปุ๊ดอาทิตย์หน้าก็มาปะอาตมาแถมกำ เพราะว่าเป๋นวันปุ๊ดต้นเดือน ปู๊นน่ะเน่อ วันตี้ 7 มิถุนายนปู๊นน่ะนะ ญาติโยมต้านตังหลาย อ้าว จบไปนิทานเรื่องหมากับแมว เหลือเวลาแถมประมาณสัก 19 นาที จะอู้สาระธรรมะก็เวลาก็จะหมดไป แล้วก็จะกดดันตั๋วเก่าเนาะ เนื้อหาก็มีนักมีหลาย เอาไว้โอกาสหน้าก็ก้อยมาปะกั๋นแถมใหม่ ใผจะโทรมาก็ขอเจริญปอนเนาะ โอ้ อันนี้ก็หม้อแต๊เน่อ เบอร์ยังบ่ได้บอกเตื้อ เอ้า มา หม้อก็มา เจริญพร ถ้าจะแน่อยู่นี่เนาะ สวัสดีเจ้า กั๋นไปแสลูกตุ๊เอ้ย เออ ยังมาหม้อ หืม หม้อแต๊เน่อ โอ้โห คือบ่โกรธมันบ่ตานเตี้ยน เบอร์ยังบ่บอกเตื้อ เน็ตดี โทรจากไหน รายงานตั๋ว แม่ฟังตึงวัน อยู่คนเดียวนี่ง่อม ฟังอยู่ไหนอะ รายงานตั๋วก่อนก่ะ อัน อยู่ข่วงเปาเจ้า อ๋อ ข้างโรงเรียนมัธยม ข่วงเปาจ๋อมตองนี่นะ ว้าว เออ แม่ละอ่อน เออ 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 ฟังชัดดีเนาะ เจ้า โมทนาชัดเจน ห้วยต่องสัก ใก้หั้นนี่ ใก้หั้น ใก้หั้น อยู่ดีมีสุข แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ ลูกตุ๊ สาธุ เออ ลูกตุ๊ ลูกตุ๊เนาะ เจริญพร 0998366322 เจริญพร ดักแซบ โอ้ ปอจะกดวางแล้วเน่อ แม่อยู่ตี้ไหน อยู่สันมะเข็ด ข่วงเปา เออ สันมะเข็ดกะ แม่อุ๊ยติ๊บ แม่อุ๊ยติ๊บมีใจ๋อะ เจ้า เออ ฟังชัดเนาะ อุ๊ยติ๊บเนาะ เออ ชัดเจน อุ๊ยติ๊บนี่ฟังตลอดอะ อยู่ดีมีสุขเน่อ อุ๊ยติ๊บเน่อ เจ้า สาธุ วันพูกฉันเพลแล้วจะปากั๋นไปแอ่วหาแม่อุ๊ยล่ากำก่อน อุ๊ยล่าดงหาดนาค ไหว้สาต้านพระครูเจ้า โทรจากไหน จากแม่สลัด แจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง อ๋อ เจ้า แจ้ซ้อน ลำปาง เจ้า แม่สลัด เจ้า ฟังชัดเจนดีเน่อเจ้า ฟังสถานีไหน สถานี 106.0 นะเจ้า 106 ดารุณีเนาะ เจ้า อนุโมทนา เจ้า สาธุ สาธุ เจ้า วันนี้บ่ใค่หลับเน่อ วันนี้นะ วันก่อนนั้นหาวใค่หลับ เจริญพร หรี่วิทยุลงหน่อย เอาไปหาเจ้า หรี่วิทยุลงหน่อย เจ้า นั่นศูนย์กั๋นแน่ เอาไปหาพระครูเจ้า อู้มาเลย เจ้า แม่เกี้ยว ฮะ แม่เกี้ยวบ้านปะลัน ตำบลตะก้อ อำเภอแม่สวยเจ้า จังหวัดเชียงรายเจ้า อ๋อ ตะก้อแม่สวยเนาะ เจ้า เชียงราย เจ้า ฟังตึงวันนะแม่ก็ โทรบ่ตัน ตะกี้ก็โทรก็บ่ตัน เออ นี่ฟังดอยหมอกเรดิโอ อนุโมทนา สายต่อไป ไปยังโวยเน่อ ไปยังโวย เจริญพร ไหว้สาเจ้า โทรจากไหน บ้านแลงศรีปิดาเจ้า แม่ติ๊บเจ้า แม่ติ๊บ บอกตำบล อำเภอ จังหวัดตวย บ้านแลงศรีปิดา ลำปางเจ้า อำเภอหยังอ่ะ อำเภอเมือง จังหวัดลำปางเจ้า บอกครบๆ ก่า บอกครบๆ บ้านแลงศรีปิดา อ๋อ แม่ติ๊บ แม่ติ๊บ ลำปางเจ้า แม่ติ๊บ อยู่ลำปางเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ ไหว้สาเจ้า ปี้น้องตังต้นเผิ้งก็สีหมวดเก้าอยู่นี่ เปิ้นฟังหลายนะ โอ้ เปิ้นฟังหลายก่ะ เจริญพร ขอไหว้สาเจ้าพระอาจ๋ารย์ แม่ฟังอยู่เน่อ แม่อยู่ไหน แม่อยู่ไหน อยู่ละปูนนี่เจ้า ละปูนก็กว้างล้ำแหมเมาะ บอกอำเภอตวย บ่ได้อยู่บ้านนอกแล้ว บ่ได้อยู่ละปูนไปแล้ว อำเภอหยังอ่ะ คนอื่นจะฮู้ลู อำเภอ เมียง อำเภอเมียง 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 เออ อันก่ะ ตำบลมะเขือแจ้เจ้า เออ แม่ตุ๊ แม่ตุ๊ เจ้า ตะวาก็ไปเหรอ ตะวาก็ไปมะเขือแจ้ ไปห้องก่อม่วงหั้นเหรอ โมทนา เจริญพร เจริญพร ติดแล้ว ไหว้สาเจ้าต้านพระครู โทรจากตี้ไหน ตำบลตะก้อ อำเภอแม่สวย จังหวัดเชียงรายเจ้า อ๋อ ตะกี้ก็แม่สวย ฟังเป๋นประจ๋ำเน่อเจ้า บ้านหยังอะแม่ ฮะ แม่บัวลอยเจ้า บ้านอะหยัง ใจ้แม่บัวลอย บ้านตะก้อเจ้า บ้านตะก้อ ตำบลตะก้อ อ๋อ อำเภอแม่สวย จังหวัดเชียงรายเจ้า บ้านศพก้อ บ้านจื้อแม่ลอย เจ้า แม่บัวลอย ไซสวรรค์เจ้า เออ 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 โมทนาเน่อ เย็นเจ้า สาธุ เจริญพร ติดแล้ว ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อยเจ้า แม่น้อยอุตุดีเจ้า ไร่นาน้อย แม่น้อยอุตุดี เจ้า เจ้า สาธุเจ้า แม่น้อยอุตุดี ฟังสถานีไหนแม่ หืม ดารุณีเจ้า ดารุณี ปุญญวาส เปิดแล้วเจ้า เปิ้นปิดแล้ว ฟ้าฮ้องตะกี้ เจ้า ฟ้าฮ้องเจ้า กั๋นนี้ก็ไหลมาเนี่ยก่ะเน่อ เจ้า วันพูกก็ ไหลมาดารุณีแล้วเจ้า เออ วันพูกก็ฟังหลวงพ่อวัดห้างต่ำ วันศุกร์ก็หลวงพ่อเมืองฝาง เอี้ย เจ้า ไหลมาเนี่ย เจ้า ฟังตุ๊ต๋นตุ๊องค์นะเจ้า โมทนา เจริญพร กราบไหว้สาเจ้าต้านอาจ๋ารย์ รายงานตั๋วเลย แม่อยู่บ้านอุโมงค์ละปูนนะเจ้า อ๋อ ฟังคลื่น 104 นะเจ้า อุโมงค์ 104 ได้ยินทีดีเนาะ ชัดเจนดีเจ้าอาจ๋ารย์ ดีแล้ว ดีแล้ว เจ้า ฝนตกก่ะ ตางละปูน ฮะ เจ้า ฝนตกก่อ ฝนตกเจ้า ฝนตกเนาะ ฮ้องบ่ได้ โมทนา ฝนมาฮ้องบ่ได้ เจริญพร เอาเข้ามา 0998366322 เจริญพร ไหว้สาเจ้าต้านพระครู เออ ต๋ามฟังอยู่เน่อ ฟังอยู่ไหน แม่กองแลง ห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง แม่กองแลง เมืองปาน เออ เจ้า 106 เหมือนกั๋นเนาะ เจ้า เอี้ยก่ะ จ้างแล้วเหรอ เจ้า จ้างเซาะหาแล้ว สาธุ ตี้นั่นบ่ออกก็ไหลมาตี้นี่ เอี้ย เจ้า คะแนนละจ้างไหลนะ หืม เออ ยังฟั่งกดวาง คะแนนจ้างไหลหาเต๊อะ มันตึงปะ ตี้หั้นบ่ออกก็ไหลมาตี้นี่ เหมือนเฮาไปเซาะเห็ดน่ะ ตี้นี่มีก็เดินไปตางหน้าแถม ไปยืนอยู่ตี้เก่า มันก็ไขว่อยู่หั้น มันก็ไปปะ เจริญพร ไหว้สาเจ้าต้านพระครูเจ้า จากแม่ลาพร บ้านป่างิ้ว เวียงป่าเป้า จังหวัดเชียงรายเจ้า แม่ลาพร ป่างิ้ว เชียงราย อยู่ดีมีสุข สาธุ 0998366322 เอ้า กำเดียวนะ ตั้งแหม 10 นาที เออ แหม 10 นาที 0998366322 เจริญพร ไหว้สาพระอาจ๋ารย์เน่อเจ้า โทรจากตี้ไหน โทรจากนากลาง แม่มา นากลางเจ้า นากลาง อ๋อ นากลางเมืองลี้กะ เจ้า ลี้ลำพูน เจ้า เออ เจ้า ฟังชัดดีเนาะ เจ้า อยู่ดีมีสุขเน่อ สาธุ บ้านนาก๋าง เมืองลี้ แต่กี้อยู่เวียงป่าเป้า สดไปลี้ ต่อไปนี้จะไปไหนแถม เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน จากลำปาง อำเภอบ่อคาเจ้า อ๋อ แม่บัวศรีทะโป บ้านจูดหลวง บ้านจูดกะ เจ้า บ้านจูดหลวง โตนยางงาม ไปงานศพวันหนองล่องก่ำลังมานี่ โอ้ เปิ้นเตศน์แล้วหมดแล้วเนาะ เจ้า คืน ฝนตกขนาด คืนสุดท้าย เจ้า เออ แม่เขาห้ำฝนกะ เจ้า เออ ไปกั๋นหลายก่อนี่ อ๋อ พอดีไปอันพระมหาศาสตร์ขอหมู่แม่แผ่เมตตา เออ ไปในหมู่บ้าน ดี นั่นแหละ ดี ดีแล้ว ดีแล้ว โอ้ ค่ะ ยินดีแต๊ๆ แผ่เมตตา แผ่เมตตาจ้ะ ดีกะ ห้าหกคนน่ะ โอ้ ดีแล้วเน่อ จ้ะ ฟัง ฟังว่าแต่ละตัวจะฟังเลย เออ มาถึงก็ได้ยินท่านพระครูพอดี อ๋อ ดอกหมากับแมวน่ะ จับปอดีอะ จับปอดีอะ จับปอดี เข้าบ้านมา 2 ทุ่มครึ่ง เออ โมทนา เจ้า สาธุ เกาะคา เจ้า สาธุเจ้า ไก๋เหมือนกั๋นนี่ เกาะคานี่ เจริญพร นมัสการเจ้า ท่านพระครู โทรจากไหน รายงานตั๋ว แม่กองคำ ต้านตะปู บ้านศรีหมวดเก๊า ลำปางเน่อ อ๋อ ศรีหมวดเก๊าเนาะ เจ้า ศรีหมวดเก๊า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ดีกะ ฟังครูมาครั้งแรกเน่อ ก็ดี เปิ้นจ้างไหลเซาะหา เจ้า เออ ตี้หั้น ฟังวารุณีเจ้า ตี้หั้นบ่ออกก็ไหลมาตี้นี่เน่อ กำนี้นะ เจ้า แต่ฟังประจ๋ำอะ แต่เกยโทรมานี่ครั้งแรกเลย อนุโมทนา เจ้า ต่อไป เจริญพร หื้อได้เหีย 20 ถ้าอยากได้อยู่ เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ เสียงเบาเน่อแม่เน่อ เจ้า ข่วงเปาจ๋อมตอง เจ้า โมทนา เสียงเบา หื้อเป๋นต๋าโทรศัพท์แม่เนาะ เจริญพร ไหว้สาเจ้าท่านพระครู โอ้ อันนี้ชัดแจ๋ว แม่พิมพ์ป่าแดดนะเจ้า แม่พิมพ์กะ เจ้า ป่าแดด ชัดเจนดีเจ้า ฟัง 104 เนาะ เจ้า เมื่อคืนนี้เปิ้นยังฮับอยู่เด้ เป๋นปุ๊ดสุดท้ายของเดือนเนาะแม่เนาะ เจ้า ปุ๊ดหน้าก็ปะกั๋นแถม เจ้า ปุ๊ดต้นเดือนกับปุ๊ดสุดท้ายของเดือนนะ โมทนา เจ้า ถ้าว่างก็เกตการามเน่อ บ่ไก๋กั๋นเก้าก้า เกตการามวันตี้ 3 เมื่อคืน 1 ทุ่ม 6 โมงก็ปากั๋นไปอะกะ 6 โมงก็ปากั๋นไปอะ เจริญพร กราบไหว้สาเจ้าท่านพระครู แม่คำนวณ แจ้ซ้อน แม่คำนวณ บ้านดินดำเจ้า ตำบลแจ้ซ้อน อำเภอเมืองปาน ลำปางเจ้า วันนั้นพลาด ได้ไปตี้หลวงเมืองปาน ก็ไปหล่อเตียนวันตี้ 15 เน่อ เจ้า ไปกาหล่อเตียน 15 กรกฎา เจ้า อนุโมทนาบุญเน่อ เจ้า กราบไหว้สา จะหล่อเตียนกั๋นวันตี้ 15 กรกฎา ตี้วัดตุ้งโป่ง เมืองปาน แล้วก็เอาไปตานเมืองฝางนี่ 13 สิงหา 13 สิงหานะ ตานเตียนตี้เมืองฝาง 13 สิงหาเน่อ เจริญพร เจ้า ไหว้สาเจ้า โทรจาก แป้เน่อ แม่ไหนอ่ะ อำเภอสอง จังหวัดแป้ แม่ลำยอง อินทวิสัย เจ้า บ้านหนองเซลเจ้า เมืองแป้ เมืองแป้กะ เจ้า อำเภอ เมืองแป้ อำเภอสอง เจ้า อำเภอสอง โอ้ บ่ลำได้ยินโทรมา โอ้ อี่แม่โทรไปหมั่นแล้วดู อำเภอสอง เมืองแป้ เจ้า ฟังชัดดีเนาะ ม่วนดีเนาะ เจ้า ชัดเจนดี สถานีของคุณดารุณีนี่ก้า เจ้า ใต้ผ้าทั้งสอง เจ้า ดีก้า เมื่อวี่เมื่อวันก็ฟังรายก๋านเปิ้นพ่องเน่อ เจ้า โทรไปในรายก๋านหื้อก๋ำลังใจ๋ดีเจเปิ้นพ่อง เจ้า เปิ้นจะได้อันมีก๋ำลังใจ๋ในก๋านฮับธรรมะต่อไป เจ้า เจ้า ธรรมะเจ้า โมทนา เจ้า 0998366322 เจริญพร ไป นมัสก๋านเจ้า โทรจากตี้ไหน โทรจากแม่โจ้เจ้า แม่โจ้ แม่โจ้สันทราย เจ้า แม่โจ้สันทราย แม่ศรีพันธุ์หน่อยเนาะ แม่ศรีพันธุ์ แม่ศรีพันธุ์กะ แม่ศรีพันธุ์นะ เมินแล้ว มันไม่ได้ ชัดแจ๋วดี โมทนาเน่อ เจ้า น้อง สาธุ ก็ได้บุญได้กุศลก็เป็นของเรา โมทนา เอ้า ตึกซาว ปอแล้ว เอาละ เต้าอี้เน่อ ปอแล้วเน่อ ทวนสายก็คงจะปอดีอะ ก็เดี๋ยวส่งเวลาหื้อรายก๋านต่อไป รายก๋านต่อไปเปิ้นมารอท่า ต๋อนนี้ 21 นาฬิกา 57 นาที ก็เกียมตั๋วหลับแล้วกะเนาะ โอ้ ได้ 20 สาย ขวางเปาจอมตองเป๋นนึ่ง สองสันมะเข็ด แม่ติ๊บมีใจ๋ แม่อุ๊ย แม่อุ๊ยติ๊บมีใจ๋ สายตี้สาม แจ้ซ้อน แจ้ซ้อนลำปาง แม่สลาด สายตี้สี่ แม่แก้วต้าก๊อ แม่สวย สายตี้ห้า แม่ติ๊บเมืองปาน สายตี้หก ละปูน แม่ตุ๊บ้านล้อง บ่าเขือแจ้ สายตี้แปด ต้าก๊อ แม่สวย สายตี้เก้า บ้านไร่นาน้อย แม่น้อยอุตุดี สายตี้ 10 ก็อุโมงค์ละปูน 104.5 สายตี้ 11 แม่ก๋องแลงเมืองปาน 12 แม่ลาพรป่างิ้ว 13 นากลางเมืองลี้ 14 ลำปางเกาะคา 15 แม่ก๋องคำ ศรีหมวดเก้า 16 ขวางเปาจอมตอง 17 แม่พิมพ์ป่าแดด ฟัง 104.5 18 แม่คำนวณแจ้ซ้อน 19 เมืองแป้ 20 แว่ไปแม่โจ้ จากแม่โจ้ จบ ลุกแป้เหมือนกั๋น อำเภอสอง อำเภอสอง จังหวัดแป้ สดไปแม่โจ้สันทรายนี่เป๋นสุดท้ายเปิ้น เอ้า ผ่อเวลาแล้วก็ได้ลากั๋นนะเน่อ แจ้ข้าวแล้วกา แจ้ข้าวเหียเน่อ เมาฟังตุ๊เจ้าลืมแจ้ข้าว โอ้ บ่าเดี่ยวเปิ้นบ่าแจ้กั๋นแล้ว ต้านพระครู เตใส่ถุง ถอกเข้าใส่หม้อเสียบปลั๊ก อันนั้นก็แล้วแต่คนตี้เปิ้นกิ๋นข้าวหุงนะ เอ้า ก่อนหลับก่อนนอนตรวจตราความเรียบร้อยดีๆ เนี่ย ก่อนจะหลับก็ไหว้พระเหียก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ไปก่อนเน่อ ปะกั๋นแถมใหม่โอกาสหน้า สาธุ